ของคนตี้ฟังธรรม บ่ว่าจะเป๋นปู่ป้าน้าอา ป้อหนานป้อน้อย ตี้ฟังเวลานี้ก็ บ่ใจ้ว่าจะได้ผลเสียกู้คนก็หาบ่ได้ บางคนก็ฟังพ่องบ่ฟังพ่อง บางคนก็ฟังซัดฟังทอด บางคนก็เยียะก๋านไปตวย ฟังไปตวย บางคนก็สนใจ๋ในธรรม เพราะเกยได้ยินหลายคนมาโทรศัพท์บอกว่า ฟังตุ๊ลุงตึงวัน ปู่เจ้า ตั้งแต่ 6 โมงเถิง 7 โมง ไหว้พระเจ้าตวยตุ๊ลุงตึงวัน บ่ได้ขาด แต่จะไปหวังผลว่าได้ผลกู้คนมันเป๋นไปบ่ได้ เพราะฉะนั้นจึงขอเจิญจวนต้านตังหลาย ฟังหื้อได้ผลกั๋นนักๆ เพราะเฮาจะได้ความฮู้โดยได้วิชา ในพุทธภาษิตกล่าวไว้ว่า สุสสูสัง ละภะเต ปัญญัง แปลว่าฟังได้ดีย่อมได้ปัญญา ถ้าฟังบ่ดีก็บ่ได้ปัญญา ปัญญาคืออะหยัง ปัญญาคือความฮู้ ปัญญาคือความฉลาด ผู้ตี้ฮู้นัก ผู้ตี้เฮียนนัก จื้อว่าผู้มีปัญญา ผู้ตี้บ่ฮู้นัก บ่ได้ยินนัก จื้อว่าคนบ่ใค่มีปัญญา ปัญญานี่เกิดจากก๋านฟัง เกิดจากเอามือก่ายหน้าผากพิจารณาเอาก็มี เรียกว่าจินตามยปัญญา ปัญญาเกิดจากภาวนา ภาวนามยปัญญา คือนั่งภาวนาสงบจิต บ่หื้อจิตฟุ้งซ่านไปตี้ไหน เกิดความฮู้ขึ้นใหม่ๆ ดังตี้ตุ๊ลุงนำมาเสนอหื้อปี้น้องวันก่อนๆ ว่า ยานตั๋วน้อยๆ นั้น ตี้นักวิทยาศาสตร์ลงผิวโลกพระจันทร์ครั้งแรก เกิดจากความคิด เกิดจากปัญญาของคนไทย มีด็อกเตอร์ในประเทศไทยนี่คิดค้น แล้วองค์การนาซาเปิ้นหื้อเงินมา พิสุทธิ์มาก็เข้าห้องแล็บ นั่งบำเพ็ญภาวนา ความฮู้เกิดขึ้นทันที เพราะว่าส่งไปก่อนๆ นั้น มันหลุ ขาหักพ่อง ขาคดพ่อง มันบ่นุ่มนวล พอด็อกเตอร์ในประเทศไทยพิจารณาเอาไปใจ๊ ได้ผลดี วิทยาศาสตร์อาศัยพุทธศาสตร์ ตี้พระพุทธเจ้าตรัสรู้ปฐมฌาน ทุติยฌาน ตติยฌาน ขึ้นไปอยู่เรื่อยๆ ขึ้นไปพรหมเถิงสุกนิษฐา เถิงไปเข้าไปเข้าในที่สุด ปัญญาอันสว่างไสวเกิดขึ้น แจ้งรู้ธรรมทั้งปวง เหล่านี้เป็นต้น ขอหื้อต้านผู้ฟังตังหลาย จงพยายามตั้งจิตหื้อเป๋นสมาธิ เวลาจะทำอะหยัง หื้อใจ๋ต้องก่อนแล้วจะทำ มันได้ผลได้ประโยชน์ บางคนบ่ได้ฝึกหัด ใจ๋ต้อมใจ๋เป๋นเอกัคคตาจิต จิตอันเดียว บ่ได้ทำกำเตื้อตั้งแต่เกิดมา หรือพยายามทำ แต่จิตใจ๋มันฟุ้งซ่าน เลยลืมไปเหีย บ่ทำสักกำ ลองทำใจ๋หื้อสมาธิ บ่กึ๊ดอะหยังสักอย่าง มีแต่บริกรรมว่า ยุบหนอ พองหนอ หรือว่าพุทโธ พุทโธ หรือว่ากำหนดหายใจ๋ เข้าหนอ ออกหนอ กึ๊ดอย่างเดียว ใจ๋เฮาจะต้อม เวลาใจ๋ต้อมนั้น ใจ๋จะเป๋นกุศล จะบ่มีรบราฆ่าฟันบั่นแตงกั๋น อิจฉาริษยา อาฆาตพยาบาท ชิงดีชิงเด่นกั๋นจะบ่มี เพราะจิตนี้เรียกว่าจิตว่าง อันใดถ้ามันว่างแล้ว อันนั้นแหละเป๋นยอดแห่งความสุข ตี้เฮาตุ๊กข์ตึงวันนี้เพราะจิตบ่ว่าง ไปกึ๊ดนักนำไป หั้นน้อยนี่น้อย จึงเป๋นเหตุหื้อจิตบ่ว่าง เมื่อบ่ว่างแล้วก็มีแต่ความตุ๊กข์ต่อๆ กั๋นมา ดังนี้เป๋นต้น เมื่อจิตเป๋นสมาธิแล้ว กำพูดกึ๊ดอะหยังก็บ่ผิดบ่เผลอ ทำก็ถูก พูดก็ไม่ผิด กึ๊ดก็ไม่เผลอ กำพูดนี่เป๋นเรื่องตี้สำคัญมาก กิริยามารยาทนี่เป๋นเรื่องสำคัญมาก ตี้เฮาจะเข้าสู่สังคม เพราะคนเฮาอยู่คนเดียวบ่ได้ ต้องเปิ้งปะอาศัยกั๋น น้ำก็เปิ้งบัว บัวก็เปิ้งน้ำ ป๋าก็เปิ้งน้ำ น้ำก็เปิ้งป๋า มันจึงงาม ตุ๊ลุงได้นำเสนอกำว่าลักษณะของคนเจียมตน ทำหื้อมีลักษณะงาม เมื่อลักษณะงาม ใจ๋ก็จะงาม กำปากก็จะงาม เข้าสู่สังคมแล้วมันม่วน มันสบายใจ๋ บ่สะทกสะท้านย้านกั๋ว อยู่กับใผก็ได้ ได้กล่าวไว้ 11 ข้อ ได้อธิบายไปแล้ว 10 ข้อแล้ว ขอลืมซ้ำๆ นึ่ง มีใจ๋อ่อนน้อม สอง มีความเจียมตน สาม ไม่ถือตัว สี่ ไม่หยิ่งยโส ห้า ทำตนเช่นผ้าเช็ดเท้า ทำตนให้เหมือนผ้าเช็ดเท้า หก ทำตนเหมือนกับโคเขาขาด เจ็ด ทำตนดุจงูพิษที่ถูกถอนเขี้ยวแล้ว แปด อ่อนโยน เก้า นุ่มนวล 10 กล่าวถ้อยคำสบายหู 11 ไม่ดื้อกระด้าง กระด้างกางแข็ง ตึงหมดนี้เป๋นใจ๋ความตี้จะทำหื้อคนนี้เสงี่ยมเจียมตน ได้อธิบายไปแล้วว่าถ้อยคำสบายหูนั้น เมื่อตะวาข้อ 10 ยังแถมนักอยู่ ตี้จะต้องอธิบาย เพราะเวลามันน้อย วันนี้ขอลืมแถมกำ ธรรมชาติสร้างปากมา หื้อได้อู้ หื้อได้ปาก หื้อได้พูดจาปราศรัย แต่ถ้าเฮาจะพูดไปต๋ามความเปิงอกเปิงใจ๋นั้น จะอยู่กับหมู่กับคณะกับสังคมบ่ได้ เฮาต้องมีกำพูดตี้สบายหู บ่ว่าคนนั้นจะเป๋นใผ ฟังแล้วมันน่าอภิรมย์จมจื้นยินดี บ่กระทบบ่กระเทือนใผ เกี่ยวกับบ้านเมืองเซาะว่าหากิ๋น จะเป๋นงานของปวงชน งานของรัฐบาลก็ต๋าม ปี้น้องตังหลายลองฟังเต๊อะ นักอ่านข่าว เก็บเอาข่าวในหนังสือพิมพ์มาอ่าน พออ่านแล้ววิจารณ์เปิ้น เป๋นหมาเห่าตวยก้นจ๊าง มันบ่ได้ผลหยังแล้ว ซ้ำเติมกั๋นแถม อ่านหื้อฟังก็ฟังเต้าอั้นก็ปอแคลแน่ ไปซ้ำไปเติมแถม เปิ้นว่าจะต๋ายเปื้อกำซ้ำ อันนี้ขอฝากไว้เน่อ ก๋านซ้ำก๋านเติมกั๋น ลงหนังสือพิมพ์ก็ลง วิทยุก็ได้ยิน ไปซ้ำไปเติมกั๋น หัวใจ๋คนนี่มันเหมือนกั๋นกู้คน ตี้เปิ้นบ่โขดบ่มิ่งนั้น เปิ้นฮักษาจรรยามารยาทไว้ กล่าวหื้อสบายหูนี่ เปิ้นเก็บอารมณ์ไว้ เปิ้นบ่ตอบโต้ในทันทีทันใด บางคนเสียว่าหื้อเปิ้นก็ว่า แต่ว่า แม้แต่คนตี้ฟังแล้ว บ่มีความผิดในเรื่องเหล่านั้น ก็บ่ค่อยบ่สบายตวย มันเป๋นก๋านซ้ำก๋านเติม แล้วอันสุดท้ายจะได้อธิบายกำตี้ว่า ไม่ดื้อไม่กระด้าง อันนี้เป๋นคนว่าง่ายง่าย ในบาลีกล่าวไว้ว่า โสวัจจสตา ความเป๋นคนว่าง่ายสอนง่าย เวลาก๋ายคนเฒ่าคนแก่ ก๋ายผู้มีอายุอาวุโส ก๋ายพระนักบวช เป๋นพระเณรเป๋นเจ้า ก้อยก้มหลังเหียน้อยก็ปอใจ๋ละ บางรายยกมือไหว้ตวย อันนี้จื้อว่าบ่กระด้างบ่กระเดื่อง มีสัมมาคารวะ ต่อพระสงฆ์องค์เณร ขอหื้อปี้น้องตังหลายปฏิบัติต๋ามหลักนี้เต๊อะ ตั้งแต่ต้นเถียวข้อสุดท้ายนี่จะบ่มีจัง แล้วมีคนฮักคนหุม กล่าวกำตี้เป๋นมงคลกล่าวตวยกั๋น พร้อมกั๋น เยียะอย่างเยียะตวยกั๋น โฮงเฮียนถ้ามีครูคนใดคนนึ่งกระด้างกระเดื่อง ต่อครูใหญ่ ต่อผู้อำนวยการ ต่ออาจ๋ารย์ใหญ่ มันบ่ม่วน เหมือนกับจิ๊นขำเขี้ยว จะซวกก็ซวกบ่ได้ บ่เอาออกก็บ่ได้ ปวดนั้นสู้ๆ พอออกแล้วสบายใจ๋ อู้ง่ายๆ อย่างกับบ้านกับจองเฮาเรียกว่า บ่เป๋นก้างขวางคอใผ เปิ้นอู้ก็เปิ้นป่อยเปิ้นอู้กั๋น เปิ้นบ่ใจ้หันหน้ามาตางเฮา หันหน้าไปหาคนต่อกับอู้ปู้น เฮาฮู้ปอฮ้ายปอดีก็อย่าไปแซงออกไป ฮู้กึ๊ดอย่างอี้แล้วเปิ้นจะฮัก เปิ้นชอบ ฮู้ปานใดก็ต๋าม อย่าไปแทรกไปแซงผ่อ สังเกตผ่อก็ได้ ต๋ามคนอยู่กั๋น บางรายนี่กวนเกี้ยข้าว บ่ฟังบ้านฟังเมืองหยัง เปิ้นอู้มาก็อู้ไปตวยเปิ้น ทั้งๆ ตี้เปิ้นบ่มีเจตนาจะอู้กับตั๋ว อันนี้เป๋นมารยาทของคนไทยสมบุกสมบานมา สมบุกสมบันมาแล้ว เป๋นคนตักเตือนง่าย อู้ครั้งเดียวก็เข้าใจ๋แล้ว บ่กระด้าง บ่กระเดื่อง ก๋านตี้จะบ่กระด้าง บ่กระเดื่อง บ่ถือตั๋วกระด้างนั้น บ่ดื้อนั้น เพราะได้ฮับก๋านศึกษา ได้ฮ่ำได้เฮียนมา จึงใค่ขอสนับสนุนปี้น้องตังหลาย ปากั๋นศึกษา ปากั๋นฮ่ำ ปากั๋นเฮียนนักๆ เฮียนและเกิดความฮู้ แล้วเฮาจะบ่เป๋นทาสของใผ จะบ่ใจ๊ก๋ำลังตางก๋ายนัก ใจ๊ก๋ำลังตางลิ้นตางปาก ก จ๊ก๋ำลังไปตางจดจ๋ำ ถ้าเฮาบ่ฮู้นี่จะใจ๊ก๋ำลังตางร่างก๋ายนักไป บ่ฮู้ยังบ่ปอสอดแทรกขึ้นแถมเนี่ย เปิ้นโค คนอวดฮู้อวดหลอก ใผห้ามบ่ฟัง คนห้ามคนแล้วก็บ่ฟัง ป้อห้ามก็บ่ฟัง แม่ห้ามก็บ่ฟัง เป๋นคนดื้อ เป๋นคนกระด้าง แต่ก่อนเปิ้นเล่าหื้อฟังว่า มีละอ่อนคนก๋ำมีดถากไม้ เปิ้นว่าถากเข้าในเฮือน คือว่าเอามือก๋ำไม้แล้วเอามีดถากไม้เข้ามาตังมือตั๋วเก่า ก๋ำลังลิดไม้ เปิ้นลิดไปตางหน้า มันลิดไปตางหลัง คนเฒ่าเปิ้นหันเข้าใส่ ไอ้น้อย อย่าไปลิดไม้เข้าบ้าน อย่าไปถากไม้เข้าบ้าน มันเป๋นไง มันบ่ดี อย่า มีดจะเข้ามือ ไอ้น้อยนั่นก็เยียะอยู่ ไอ้น้อยจะไปถากไม้เข้าบ้าน มันเป๋นจะใด มันจะเข้ามือ บ่ใจ้มือลุงหรอก อันเนี้ยดื้อแล้วก็กระด้าง ถากไปถากไปกั๋นเดียวมีดผะแล็ด มาต๋ำใส่มือตั๋วเก่าเบื้องซ้าย เอาเบื้องขวา เปิ้นถากไม้ เปิ้นถากไปตางหน้า ไอ้ถากเข้ามือ เสียมีดฟันมือ เลือดย้อยโซะๆ ล่นไปหาลุงตะเกียะ ลุง ลุง ขอตุ๊ดเลือดหื้อกำเต๊อะ ลุงตอบว่าไง บ่ใจ้มือลุงหรอก คือ เนี่ย บ่ใจ้มือลุง จะไปถากไม้เข้าบ้าน มีดจะถูกมือ มีดจะเข้ามือ บ่ใจ้บ้านมือลุงหรอก ว่าเดี๋ยวนี้จะมาเป่ามาตุ๊ดเลือด กำว่า ลุงก็ว่าบ่ใจ้มือลุง เป่าคนเดียวเต๊อะ เพราะคนหัวดื้อ บ่ฟังกำใผ หัวดื้อนี่จังเอาเรื่องพ่อง บ่ว่าจะเป๋นคน บ่ว่าเป๋นสิงสารสัตว์ ควายบางตั๋วนี่สอนง่าย ควายบางตั๋วนี่สอนยาก เพราะมันดื้อ แต่ดังเหนียว มีหั้นสะปะสะเปด สอนจะใดมันบ่ฟัง เพราะมันบ่ฮู้เรื่อง มีแต่กิ๋นหยา นอนหยา หมู่นี้เป๋นต้น เพราะฉะนั้นเฮาฮู้อยู่ว่ามันเป๋นเจื้ออั้นอั้น เฮาก็พยายามทำเป๋นบ่ฮู้เหียก่อน ทำตั๋วเหมือนกับอาเจ็ดตี๋น ป่อยเขาเจ็ดไป เฮาบ่ฮู้เหียก่อน เผื่อเฮาได้กำมาเมื่อลูนจะเป๋นสาระเป๋นประโยชน์ เอาแถมจัดนัก ป้อออกแม่ออกปี้น้องตังหลาย ดูตำรวจสันติบาล มันใค่ไปนอนไหนก็นอนเลย ไปเอี่ยวไปพบฟังเปิ้นกำเปิ้นอู้บ้านเหนือบ้านใต้ ต๋ามกาดต๋ามลี เพราะว่าคนตี้มันจะเซาะนั้น มันหนี มันไปบุ่มอยู่หั้นอยู่นี่ แล้วก็สันติบาลนี่มันจะไป เตื้อมานอนนี่เป๋นสี่คืนห้าคืนก็มี เป๋นคนหนุ่มอยู่แต๊ๆ ทำทีบ่ฮู้เรื่องฮู้ราว อ่อนน้อมคบยำ เอาหยังหื้อกิ๋นก็กิ๋น ความจริงยศจะเป๋นนายร้อยนายพันปู้น เอากล้วยเอาอ้อยหื้อกิ๋นก็กิ๋น เปิ้นอ่อนน้อมอ่อนโยน บ่ถือ บ่ดื้อ บ่กระด้าง เข้าหาใผได้หมด เมินเข้า เมินเข้า ก็ยับได้ละ ยับขโมยได้ละ โบราณเปิ้นว่า หวานกิ๋นต๋าย ขมกิ๋นเป๋นยา หวา ได้กิ๋นต๋าย มันหว่านเข้า หว่านเข้า นักเข้า นักเข้า ก็เลยเป๋นพยาธิติดตั๋ว เพราะกิ๋นน้ำอ้อยนักล้ำไป กิ๋นของหวานนักล้ำไป ได้นำธรรมะมาเสนอปี้น้องตังหลาย เกิ่งชั่วโมงแรกก็ปอสมควรแก่ก๋าลเวลา ติดอยู่ตี้ว่าใผบ่ลุก คือลุกเหียเน่อ ลุกเจ๊าเจ๊า วันนี้บ่ใจ้วันเปิ้นปิดก๋านปิดงาน เปิ้นยังทำก๋านทำงานอยู่ ได้เปรียบเปิ้น คนลุกเจ๊านี่ อ่านหนังสือก็ฮู้เรื่อง สงบดี เข้าใจ๋ ฟังเทศน์ฟังธรรมก็เข้าใจ๋ดี เพราะว่าสมองมันว่าง ธรรมอันใดเปิ้นหื้อทำเมื่อเจ๊า พระพุทธเจ้าได้ตรัสรู้อริยสัจสี่นี้ก็เมื่อเจ๊า เจ๊ามืด มันสงบ ฝ่ายมาน้อย นกหนูล่าฮ้องสนั่นปั่นปื้น มันบ่ม่วน เสียงรถเสียงลาดังตึกๆ ทักๆ เข้าหูแล้ว ทำใจ๋หื้อหวั่นวิตกละ ในพระพุทธศาสนานิยมหื้อเป๋นคนสงบนิ่ง บ่คลุกคลีกับหมู่กับคณะ ตี้หาละหาประโยชน์บ่ได้ ปากั๋นไปกิ๋นไปก๋านไปแอ่ว จะทำหื้อเกิดอบายมุขเกิดขึ้น นักเลงหญิง นักเลงเล่นการพนัน นักเลงคบคนชั่วเป๋นมิตร นักเลงดื่มสุรา สะปะสะปืนจะประดังเข้ามา เฮาอยู่อ่านตำรับตำรา อ่านหนังสือ บัดเดี๋ยวนี้คู่มือต่างๆ มีขาย คู่มือช่างไม้ ช่างเหล็ก ช่างอ๊อก ช่างเชื่อม คู่มือทำก๋านทำงาน เพราะว่าหากิ๋นมีหลายๆ มีนัก หื้อค้นคว้าเอา จะเกิดความฮู้ความฉลาด ขอประกาศหื้อพุทธบริษัทตังหลายได้ทราบเน่อ วันเดือน 12 เป็งนี้ บนดอยสุเทพ เปิ้นจะกิ๋นข้าวสลาก ขอเจิญต้านตังหลายไปฮ่วมเปิ้นเน่อ มีเจ้าคุณเทพวรทาจารย์เป๋นเจ้าอาวาสบนดอยสุเทพ ยินดีตี้ปี้น้องตังหลายฮับเอาภาระนี้ไปตานตี้ศักดิ์สิทธิ์ นิมนต์ตุ๊เจ้าจ๋ำนวนนัก แล้วตี้วัดแสนฝาง เปิ้นใส่บาตรน้ำเผิ้งน้ำอ้อย เอาน้ำเผิ้งไปทำบุญสักขวดก็ดี น้ำเผิ้งน้ำอ้อย น้ำต๋าล เปิ้นตานกั๋นกู้ปี๋กู้ปี๋ 200 ปี๋มาแล้ว ตี้วัดพระนอนขอนม่วง อำเภอแม่ริม หน้าค่าย ป.1700 ก็มีก๋านทำบุญสลากพัด แล้วป้อออกแม่ออก ใผมีตองเหลือง ตองแดง จะเป๋นสลุงสไลก็ต๋าม เป๋นของใจ๊ไม้สอยก็ต๋าม ตี้มันอยู่แล้วไร้สาระไร้ประโยชน์ แจกันตี้มันฮั่วนี้ใส่น้ำบ่ได้ มันนี่เป๋นทองเหลือง หื้อเอาไปหอมตี้วัดปู๊นเน่อ วัดยางปวง เปิ้นจะหล่อเหรียญพระพุทธรูป เพราะส่วนเก่ามันหักไป แล้วไปอยู่ตี้พิพิธภัณฑ์สถาน ต้านมหาเปิ้นจะเจิญจวนปี้น้องตังหลายจ้วยกั๋นบริจาคทอง ได้ยินข่าวว่าตี้ร้านสุโขเปิ้นหล่อไว้เป๋นแท่งเป๋นแท่ง ใผมีสตางค์ไปซื้อเอาของเปิ้นก็ได้ รวมหลายๆ คนก็ได้ พระพุทธรูปไว้เป๋นต๋นเป๋นองค์ ตี้วัดยางกวง ขอบอกบุญหื้อปี้น้องตังหลายได้ฮับทราบ เพื่อเฮาจะได้ไปอนุโมทนา สร้างสรรค์ซึ่งกั๋นและกั๋น ฟื้นเอาของเก่ามาเป๋นของใหม่ วัดฮ้างไปแล้ว คนก็ไปอยู่นักหนาปาป้านไปแล้ว สร้างตึกสร้างรามไว้ เมื่อลูนมาตางเจ้าคุณเทพวรสิทธาจารย์ หรือว่าพระมหาธงชัยองค์ก่อน หรือพระราชสิทธาจารย์องค์ก่อน อันนี้ก็ขอฝากกุศลไว้ หื้อแก่ต้านป้อแม่ปี้น้องตังหลายได้ร่วมทำบุญทำตานกั๋น เปิ้นว่าเอาเงินไปหื้อเปิ้นก็เอา ขอหื้อเป๋นตองมาเต๊อะ มันหาซื้อยากเวลานี้ จ๋นได้ยินข่าวตางวิทยุ หนังสือพิมพ์ ขโมยไปลักหม้อมิเตอร์เปิ้นเป๋นหม้อ เป๋นหม้อ ตี้เปิ้นวัดไฟฟ้า บางบ้านบ่ได้ใจ๊บ้าน ใจ๊ไฟมาเป๋นฮู้กี่วันละ ขโมย จ้างลักเอาหม้อมิเตอร์ เสร็จแล้วไปเตเอาตองเหลืองในหั้น เอาไปขาย ใผใค่ทำบุญก็ทำบุญนี่เร็วๆ โดยเอาทองไปมอบเปิ้น ถวายหื้อเปิ้น ตี้วัดยางกวง เปิ้นฝากหื้อตุ๊ลุงมาประชาสัมพันธ์ ลุกเน่อ ใผยังบ่ลุก ลุกเน่อ ไหวแล้ว ฮัลโหล ไหว้สาถามปัญหาครับ เออ คนตี้มีมัจฉริยะมันมี บ่ใค่ก๋านใจ๊ธรรมะข้อใดแก้ กับคนตี้มีความโกธะโกรธ ใจ๊ธรรมะอะหยังแก้ครับ ไหว้สา เออ ใผได้ตอบมาเน่อ คนตี้มีมัจเฉรธรรม หรือมัจฉริยะ มีธรรมหยังมาแก้ ใผได้ตอบมา คนตี้มีความโกรธเป๋นนิสัยเป๋นสันดาน ความโกรธเป๋นอุจอาจิณ จะเอาธรรมะข้อใดมาแก้ ใผตอบได้ตอบเน่อ เออ ฮัลโหล เออ โกรธนี่ใจ๊ความเมตต๋าแก้เจ้า ความโกรธใจ๊เมตต๋ามาแก้เนาะ ความโกรธนี่น่าจะใจ๊จาคะมาแก้ เออ ทานหรือจาคะ บริจาคทาน บริจาคหรือจาคะ ก๋านให้บริจาค หรือว่าให้ทาน สองข้อนี้ถูกต้องแล้ว ขอขอบคุณเน่อ พิสมัย ฮัลโหล ครับ แล้วก็ถามปัญหานะครับ เออ ปัญหามีอยู่ว่า มะระคือมนต์ขลังนะ มีหยังพ่องครับผม หยังก่อ มะระคือมลทินเก้าอย่าง เออ มีหยังพ่องครับผม เออ มีหยังพ่อง ยินดีเน่อ ครับผม มลทินเก้าอย่างมีหยังพ่อง ใผตอบได้ตอบมาเน่อ โอ้ ตอบปัญหาธรรมเนี่ยดีนักแท้แต๊ ฮัลโหล เออ เออ ห้ามายา หกมักอวด เจ็ดพูดเท็จ แปด อย่างแล้วก่อน อย่างน้อยมีปรารถนาลามก เก้า เห็นผิดจากทำนองคลอง ธรรมเจ้า เออ น้องพิสมัยตอบแล้วเน่อ โกรธ ลบหลู่บุญคุณต้าน ริษยา ตระหนี่ มายา มักอวด พูดปด มีความปรารถนาลามก อันนี้เรียกว่ามลทินเก้า มลทินนี่คือสิ่งแปดเปื้อนในใจ๋ คนใดตี้มีเก้าอย่างเนี้ย ทำอะหยังมักบ่สำเร็จ มีความโกรธเป๋นสันดาน ลบหลู่บุญคุณเปิ้นเป๋นสันดาน ใผทำดีหยังบ่ได้ ขอหื้อเปิ้นอิจฉาเปิ้น ตั๋วทำบ่ได้ หรือว่าทำได้มาแล้วว่าฮู้คนเดียว โอ้ คนอย่างอี้มันเป๋นมลทิน บ่เจริญ คนอย่างอี้นะ เกยมีตุ๊เจ้าเอากำของตุ๊ลุงตี้เกยเตสน์ฟัง ฟังแล้วเอาไปเตสน์ต่อ ว่าเปิ้นเตสน์คนเดียวเปิ้น เปิ้นบ่เอาของใผมา หมู่เนี้ยลองสังเกตผ่อเต๊อะ เปิ้นบอกว่า โอ้ ยังบ่ไปขอกับเปิ้นแหม ขอต่อเน่อ อย่าไปเป๋นบาปเป๋นกรรมเน่อ บ่ไป ได้ยินว่าอย่างอี้นะ เดือนดีปี๋ใหม่ยังบ่ไปสุมาคารวะเปิ้นเหีย บ่ไป เป๋นจาใด เปิ้นบ่มีคุณธรรมกับเปิ้น ทั้งตี้เปิ้นเอาของเปิ้นไปหากิ๋นตึงวันตึงวัน เจ้าก็ว่าเปิ้นบ่มีคุณธรรม เปิ้นฮู้คนเดียวเปิ้น เปิ้นว่า แล้วเปิ้นเอามาเตสน์ หมู่เนี้ยลบหลู่บุญคุณ คนเจียอี้เปิ้นว่าเป๋นคนบ่ใค่เจริญเน่อ ขี้โคลด ลบหลู่บุญคุณต้าน ขี้ริษยา ริษยาขอย ขี้ตระหนี่ บ่แบ่งหื้อใผ อย่างตี้เขาว่า เมียคิงก็เหมือนเมียฮา เมียฮาก็เหมือนเมียฮา เนี่ย เออ เอาได้อย่างเดียว ทีจะออกนี่บ่ออกหื้อใผ เมื่อประสบชะตากรรมอะหยังมา บ่ใค่มีใผจ้วย คนเจียอี้ เพราะว่าเป๋นคนตระหนี่ โกรธ ลบหลู่บุญคุณต้าน ริษยา ตระหนี่ มายา มักอวด พูดปด มีความปรารถนาลามก เห็นผิดจากทำนองของธรรม เปิ้นว่าเสือ ตั๋วว่าพระเจ้า เปิ้นว่าบ่ดี มันว่าดี หมู่นี้เป๋นต้น ครับ เออ เจ้า เออ ฮะ โอ้ อู้จ๊าๆ หน่อยเหรอ ว่าจะใดก่อ ว่าจะใดก่อ ว่าทำไม เออ บ่ใค่ฮู้กำเว้ย บ่ใค่ฮู้กำดีอะ ว่า ฮะ เออ อันจ๋า แม่แจ๋ เออ เออ ห้วยละ เออ ห้วยละกะ เออ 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 ปี้น้องผู้ฟังตังหลาย เปิ้นเป๋นปกญเน่อ ฮู้เรื่องฟ้อง ฮู้เรื่องฟ้อง ฮัลโหล ครับ อาจ๋ารย์ถามปัญหาสองข้อ ธรรมโลกาวุฒิ ใจ๊เตสน์ธรรมในงานทำบุญ ตอบ ตอบมาเน่อ ไชยะสังคหะกับโลกาวุฒิเตสน์ในงานหยัง ฮัลโหล ธรรมโลกาวุฒินี่ใจ๊เตสน์ในงานเป๋นมงคลนะครับ เออ เนาะ บ้านใหม่ครับ เออ อย่างนี้ก็ใช่ครับ เออ สืบชะตานี่เนาะ ครับ ไชยะสังคหะนี่เป๋น ก็คือว่าอย่างสังคหะเนาะ เออ เอามาเตสน์ เอามาเตสน์ สังคหะปะเปิ้นไป เออ นี่มงคลครับ ครับ ผมบ่โทร เออ หลวงพ่อโตเหรอ ครับผม เออ ฟังเสียงจ๋ำได้เว้ย ครับ เออ เปิดตึงวันเหรอ มาแล้วครับ เออ ตึงวันนะครับ เปิดเสียงต๋ามสาย ครับ เปิดเสียงต๋ามสายครับ เออ เปิ้นบอกว่าหยังเนาะ ต๋ามนั้นเนาะ ก็ใหม่ๆ นี่เอาพ่องเนอะ เออ หยัง ใหม่นี่ก็ ต่อต้านแหละ ไม่หักอะครับ เออ ไปเมินไปเท่าย่างสัก 2 วันเนี่ยถามหาละเนี่ย เออ อันนั้นเหมาะ เออ มันต้องมีเนาะ ครับ เออ ดีละ เออ ดีแล้วบ่ ประเดี๋ยวนี้เขาเข้าใจ๋ละ บ้านอะหยัง เอาจื้อเปิ้นอะ บ้านตุ๊ลุงครับ เออ บ้านตุ๊ลุง ครับ บ้านตุ๊ลุง ยินดีกับปี้น้องบ้านตุ๊ลุงเด้อ ครับผม ตี้หลวงป้อโตเปิ้นออกเสียงต๋ามสาย เปิ้นประกาศธรรมนะ อย่าไปโขดไปเกลียดไปเปิ้นนะเนาะ เน่อต้าน ครับผม เออ ไชยะสังคหะนี่เปิ้นเตสน์ต๋อนตี้เอาศพเอาซากไปแล้ว แล้วก็มาฟังธรรมสังคหะว่า สงเคราะห์นะ สงเคราะห์ช่วยเหลือกั๋นนี่แหละ สังคหะเนี่ย ฮัลโหล ฮัลโหล สวัสดีครับ เออ ลุงครับ เออ ครับ ขอถามปัญหาหน่อยครับ เออ มนุษย์สี่จ๋ำพวกนี่มีหยังพ่องครับ เออ มนุษย์สี่จ๋ำพวก ครับ โอ้ ครับ ใผตอบได้ตอบมาเน่อ มนุษย์สี่จ๋ำพวกมีหยังพ่อง ใผตอบได้ตอบมาเน่อ โอ้ ดีแต๊ปัญหาวันนี้นะ เข้าท่าดี แฟนรายก๋านนี้มีหลายเผ่าหลายพันธุ์เน่อ วันนั้นก็ฝรั่งโทรมา ละอ่อนก็มี แล้วก็ปกาเกอะญอก็มี หลายบ้านหลายจอง ยินดีแต๊เน่อ ฟังตุ๊ลุงไปเรื่อยๆ อู้ม่วนจ๋าหวาน ทำตั๋วหื้ออ่อนน้อมอ่อนโยนไว้ก่อนเน่อ จะไปกระด้างกระเดื่องกับใผ ใผตอบบ่ได้ตุ๊ลุงจะตอบเน่อ มนุษย์สี่จ๋ำพวก นึ่ง มนุษย์สะ มนุษย์โส สอง มนุษย์สะเทโว สาม มนุษย์สะเปโต สี่ มนุษย์สะเต ดิรัจฉาโน สี่จ๋ำพวก มนุษย์สะ มนุษย์โสนี่คือคนเป๋นคน คนเป๋นคน มีศีลมีธรรม มนุษย์สะเตโวนี่คนเป๋นเตวดา ป้อจายก็เป๋นได้ แม่ญิงก็เป๋นได้ มีใจ๋สูง บ่ใจ๋ต่ำ บ่มองคนในแง่ฮ้าย ใผทำอะหยังทำไป ทำมันดี บ่อายเปิ้น บ่อิจฉาเปิ้น บ่ริดบ่รอนเปิ้น อย่างเฮาหันรัฐบาลไปจัดดีรถ ไปเกิดไปเกิ้งเหียหมด แตกฟุ้งเหียหมด เอาไปเอามา อภิปรายออกมาว่าเป๋นต้านายกหมด ตี้มันยุ่งนี่ ทั้งๆ ตี้เขาเป๋นคนก่อแต๊ๆ หาว่านายกเป๋นผู้ก่อเรื่อง หมู่นี้เป๋นต้น เปิ้นไปตี้ไหนก็ไปกั๋วเปิ้น อย่างเงี้ย จะเปิ้นเป๋นต้านนายกได้จาใด ปี้น้องตังหลายฟังเหียเต๊อะ มนุษย์สะเตโวนี่ คนนี่ใจ๋บ่ต่ำ คนนี่ใจ๋สูง คนใจ๋เป๋นเตวดา มีหิริ มีความละอายแก่ใจ๋ เยียะอะหยังจะทำอะหยัง อาแก่ใจ๋ มีโอตตัปปะ มีความเก๋งกั๋ว กั๋วมันยุ่ง กั๋วมันจะวุ่นวาย กั๋วมันจะเดือดร้อนเถิง เบื้องยุคลบาท เถิงงัวในวัง ก็บ่กล้าเยียะอะหยัง อันนี้เป๋นเตวดา คนตี้กล้าเยียะลงไป เดือดร้อนเกิดในฮั้วในวังทั่วบ้านเมือง อันนี้บ่ใจ้มนุษย์ เป๋นเตวดา คนใดยกย่องสรรเสริญก็ต๋ามใจ๋ อันนี้บ่ว่ากั๋น มนุสสะมนุสโส คนเป๋นมนุษย์ คนเป๋นเตวดา มนุษย์ มนุสสะเตโว มนุสสะเปโต คนเป๋นเปรต คนเป๋นเปรต เปรตนี้มันแอบเต้นอยู่ หากิ๋นเดียวบ่ได้ อาศัยหื้อปี้หื้อน้อง หื้อลูกหื้อหลานทำบุญอุทิศไปหื้อ อันนี้เป๋นเปรต มนุสสะติรัจฉาโน คนเป๋นสัตว์ เป๋นงัว เป๋นควาย เป๋นไก่ เป๋นหมู เป๋นเต่า เป๋นสะปะสะปืน อันนี้เรียกว่ามนุสสะติรัจฉาโน คนเป๋นควาย คือริเริ่ม บ่ริเริ่มหยังสักอย่าง คนเป๋นควาย ฮัลโหล นมัสการพระคุณเจ้า เออ จะตอบปัญหาคนสี่จ๋ำพวกนะเจ้า เออ มืดไปมืดมาเจ้า ก็เปิ้นสอบถามว่า ตอบไปแล้วก็เจ้า สอบถามว่ามนุษย์สี่จ๋ำพวก อ๋อ มนุษย์สี่จ๋ำพวก เออ ใช่ปะ ตี้มืดไปมืดมาแล้ว เออ มืดมามืดไปแล้วก็ อันนั้นก็ วางมามืดไป ใช่ก็เจ้า เออ อันนั้น แม่นก็เจ้า ก็ถ้าจะสงเคราะห์เขาได้ก็ แล้วก็สว่างมามืดไป แล้วก็ เออ สว่างมาสว่างไปอะเจ้า เออ แม่นก็เจ้า อาจจะแม่นก็ได้ เออ โชติ โชติปรายโณ แล้วบ่ใจ้ดอกบัวสีเหล่าเนี่ยเหรอเจ้า มันใจ้ดอกบัวสีเหล่าแถมอย่าง อ๋อ อันนี้เปิ้นถามว่ามนุษย์สี่จ๋ำพวก คือมนุษย์เช่นไร อ๋อ เออ ใช่ ก็คือว่ามามืดไป แล้ว มืดมาสว่างไป มืดมาสว่างไป เออ สว่างมามืดไป แล้วก็สว่างมาสว่างไป เออ เจ้า อันนั้นบุคคลสี่จ๋ำพวก อ๋อ บุคคลสี่จ๋ำพวก เจ้า เนาะ วันหน้านะเจ้า เจ้าจะไปนมัสการตุ๊ลุงตี้วัดนะเจ้า เจ้าจะยืมตำราตุ๊ลุงมาเนี่ยเจ้า เอาไว้ไปสอนนักเรียนเนาะ เออ วันนี้เจ้าก็ฟังแล้วก็ เออ กับนักเรียนนะเจ้า คือต้นเปาเนาะ เจ้า บวกเปาอะ เจ้า สันต้นเปาเจ้า สันต้นเปาเนาะ ก็สอนเป็นแม่ห้อยแก้วเจ้า เออ ห้อยแก้ว เจ้า นมัสการขอบคุณตุ๊ลุงเจ้า เจริญพร เจ้า เจริญพร เออ มืดมาแล้วก็มืดไป เกิดมาเป๋นคนมืดบอดมิด อ๋อ ต๋อนไปนะตี้สว่างก็มืดอย่างเก่า มืดมาแล้วสว่างไป กำมานั้นมืด กำไปนั้นสว่างไป แล้วก็สว่างมามืดไปแถมเนาะ อย่างตุ๊เจ้าลักพระเจ้าไปขายนะ สว่างแต๊ ไปตกมรณะแถมละ ฮัลโหล นมัสการเจ้าตุ๊ลุง นมัสการ เจ้า ว่าทำไมอะ ในเรื่องบ้าน ตุ๊ลุงเนี่ยเจ้า บ่ค่อยสบาย ตุ๊ลุงเป๋นหยังก่อเจ้า อ๋อ แต่ว่าเปิ้นเอาน้ำหนักออก 3 กิโล ก็เลยอ่อนไปหน่อยเด้อ นั่นแหละ เสียอีกปีด้วย เออ เออ ถูกต้อง ถูกต้อง เจ้า แต่สู้อยู่ เจ้า เสียงบ่ดีจั้งมัน แต่จื้อเสียงก็ดีอยู่ โอ้ ตุ๊ลุงเจ้า รายการนี้มีเมินนะเจ้า โอ้ บ่ต้องกั๋วนะ ขอหื้อฟังด้วยเนาะ เจ้า เจ้า เออ ยินดีนะ เป๋นห่วงตุ๊ลุง เจ้า ตี้ทางจะไม่เอาเต๋ปัจจโยเจ้า ตี้ไหนวะ เอามาจากตี้ไม่เอาเต๋ตี้นอกปัจจโย อ๋อ ปี้น้องปัจจโย แม่ออบ่วะ เจ้า แม่ออสักกะแต เจ้า โอ้ มีหลายก่อ แม่ออ เจ้า ปัจจโย เจ้า เจ้า ลองฟังดู ก็แม่ออนี่มีปัจจโยนะก่อ เจ้า มีตี้ต๋าบัวเลยเจ้า ตี้ต๋าบัวเลย เจ้า ป้อหลวงก็เป๋นปัจจโยอ่ะ เจ้า โอ้ ปะทะกูแม่บ้านเหรอ เปิ้นกั๋นยอ เปิ้นกั๋นยอ เจ้า แม่บ้าน แม่บ้าน เจ้า กลุ่มแม่บ้านกับแม่บ้าน เจ้า เออ เปิ้นกั๋นยอหมดเนาะ เจ้า ถือศาสนาหยังอ่ะ อะหยังก่อเจ้า ถือศาสนาหยัง ศาสนาพุทธเจ้า ศาสนาพระพุทธเนี่ยเนาะ เจ้า เจ้า เหมือนกับคนเมืองเนาะ เจ้า โอ้ วะลง วะไทยกับวะปากกะยอ ตุ๊ลุงไทยเจ้า ฮะ ตุ๊ลุงเมืองเจ้า ตุ๊ลุงเมืองบ่มี ฮะ เอาตุ๊ลุงคนไทยนะจ๊ะ ตุ๊ลุงปากกะยอบ่มี เออ ตุ๊ลุงคนไทยนะ เจ้า เออ โอ้ ดีเนาะ ฮะ มันกิ๋นมันตานเน่อ เจ้า เออ เจ้า สมมติเจ้าของหลวงปู่ เหลือใครเบอร์โทรป้อหนาจูเจ้า ฮะ เบอร์โทรป้อหนาจูเจ้า เออ เบอร์โทรกับป้อหนาจู เจ้า เออ ป้อหนาจูฟังแล้วบอกเบอร์โทรมาเน่อ ป้อหนาจู บ้านเจียงยืน เออ เออ โจ๊ะบ่ตานเจ้า โจ๊ะบ่ตาน เจ้า เออ เออ แม่ออกปากกะยอ ใค่ได้ บ้านแม่มาออเนาะ เจ้า แม่ออก ใค่ได้เบอร์โทรป้อหนาจูเนาะ เจ้า เออ เจ้า เจ้า เออ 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 เอาไหมล่ะ เอาไหมล่ะ ยังบ่ได้ออกจ้ะ ยังแถมมนุษย์จ๋ำพวก ฮัลโหล ไหว้สาเจ้าครูบาครับ เออ เลขเบอร์หยัง ใจ้ก่ะ ใจ้ป้อหนาจูอ่ะ ใช่ครับผม ฮะ ใช่ครับผม อ๋อ แถมคนก่ะ เออ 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 พรุ่งนี้ขอเมตตาครูบาเจ้าอู้เรื่องเกี่ยวกับสี่จ๋ำพวกแถมกำนะ สี่จ๋ำพวกตี้ว่าตะกี้ ครับผม เพราะบัดนั้นเนี่ยบันทึกเทปสักกำนะ โอ้ บ่ได้ตันก่ะ ครับผม เอ้า โอเคเนาะ โอ้ มนุสสะ มนุสโส ครับ มนุสสะเทโว ครับ มนุสสะเปโต มันพูดเอาชัดๆ นะครับ มนุสสะเดรัจฉาโน ครับ คนเป๋นสัตว์เดรัจฉาน มันพูดเอาเมาะๆ ครับ เอาชัดๆ เออเนาะ บ่าเดี่ยวนี้ 7 โมงแล้วเนาะ อาจารย์ครับ เออ เออ วันพูกจะอธิบายเนอะ ครับผม โอ้ ตี้ไหนฮะ เออ ทำหงา ไหนครับผม บ้านไหน อยู่ลำปูนครับ อาจารย์ครูบาครับ เออ หงา ครับผม เออ ยินดีเนอะ ครับ ตี้แนะนำมานะ โอ้ เออ เจริญพร แต่ใค่หื้อตุ๊ลุงอธิบายแถมกำชัดๆ เลย ฮัลโหล ครับ ไหว้สาถามแปลความหน่อยครับ อานาปานสติ สติกำหนดอะหยัง เอ้า ใผตอบได้ บ่ตอบละเน่อ เพราะว่ามัน 7 โมงละ บ่ตอบละ 7 โมงแล้วเน่อ 7 โมงละ ฮัลโหล ฮัลโหล เออ ยกมือไหว้เน่อ ลุงจะหื้อปอนนะเน่อ ขอหื้อปากั๋นอยู่ดีมีสุขเน่อ อิมาก้าขึ้น มีโชคมีลาภกู้คู่เน่อ สัพพะโรคะวินิมุตโต สัพพะสันตาปวัตติโต สัพพะเวระมะติกันโต นิพพุโตจะตุวัง ภวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มาเต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง